हरे कृष्ण हरे कृष्ण हरे हरे कृष्ण कृष्ण प्रभु प्रभु। हरे प्रणाम। कृष्ण प्रणाम। ओम नमो भगवते वासुदेवाय। ओम नमो नमो भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ॐ नमो भगवते भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती श्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण हरे कृष्ण हरे हरे। कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున మీ అందరికీ స్వాగతం తెలియచేస్తున్నాము. మనము శ్రీమద్ భాగవతం క్లాస్లో 3వ స్కందము 24వ అధ్యాయము 39 శ్లోకాల వరకు ఇప్పటి వరకు చూసాము. ఈరోజు 40వ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 24వ అధ్యాయము కర్దమముని సన్యాసము. ఇందులో 40వ శ్లోకము. ప్లీజ్ రిపీట్. మాత్ర ఆధ్యాత్మికీం విద్యాం మాత్ర ఆధ్యాత్మికీ విద్యా మాత్ర ఆధ్యాత్మకీం విద్యాం మాత్ర ఆధ్యాత్మికీ విద్యా మాత్ర ఆధ్యాత్మకీం విద్యాం మాత్ర ఆధ్యాత్మికీ విద్యాం శమనీం సర్వకర్మణాం శమనీం సర్వకర్మణాం శమనీం సర్వకర్మణాం శమనీం సర్వకర్మణాం శమనీం సర్వకర్మణాం శమనీం సర్వకర్మణాం వితరిష్యే యయా చాచౌ వితరిష్యే యయా చాసౌ వితరిష్యే యయా చాచౌ వితరిష్యే యయా చాసౌ వితరిష్యే యయా చాసౌ వితరిష్యే యయా చాసౌ భయం చాతి తరిష్యతి భయం చాతితరిష్యతి
భయం శాతి తరిష్యతి భయం చాతి తరిష్యతి భయం చాతి తరిష్యతి భయం చాతి తరిష్యతి హరే కృష్ణ మాత్ర ఆధ్యాత్మికీం విద్యాం శమనీం సర్వకర్మణాం ఆధ్యాత్మికీం విద్యాం శమనీం సర్వకర్మణాం మాత్ర ఆధ్యాత్మికీం విద్యాం శమనీం సర్వకర్మణాం మాత్ర ఆధ్యాత్మికీం విద్యాం శమనీం సర్వకర్మణాం వితరిష్యే యయా చాసౌ భయం చాతి తరిష్యతి వితరిష్యేయా చాసౌ భయం చాతి తరిష్యతి వితరిష్యే యయా చాసౌ భయం చాతి తరిష్యతి వితరిష్యేయా చాసౌ భయం చాతి తరిష్యతి హరే కృష్ణ మొత్తం శ్లోకం మాత్ర ఆధ్యాత్మికీం విద్యాం శమనీం సర్వకర్మణాం వితరిష్యే యయా చాసౌ భయం చాతి తరిష్యతి మాత్ర ఆధ్యాత్మికీం విద్యాం శమనీం సర్వకర్మణాం వితరిష్యేయా చాసౌ భయం చాతి తరిష్యతి అతిరిష్యతే హరే కృష్ణ మాతాజీ ప్రభు చూడండి హరే కృష్ణ హరే కృష్ణ ఓం నమో హరే కృష్ణ భగవతే వాసుదేవాయ మాత్ర ఆధ్యాత్మికీం విద్యాం శమనీం సర్వకర్మణాం అతితరిష్యతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాత్ర ఆధ్యాత్మికీం విద్యాం శమనీం సర్వకర్మణాం వితరిష్యేయయా చాసౌ భయం చాతి తరిష్యతి. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. వాసవి రాణి మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. మాత్ర ఆధ్యాత్మికీం విద్యాం శమనీం సర్వకర్మణాం. అన్మ్యూట్ చేసుకోండి మాతాజీ. ఓకే, సూర్యప్రకాష్ రావు ప్రభుజీ, ఉమాపతి ప్రభుజీ. हरे कृष्ण प्रभु, हरे कृष्ण, धन्यवाद, प्रणाम प्रभु जी। ప్రణామాలు ప్రభు. హరే కృష్ణ ओम नमो भगवते वासुदेवाय। मात्र आध्यात्मिकीं विद्यां शमनीं सर्वकर्मणां वितरिष्ये यया चासौ भयं चाति तरिष्यति। हरे कृष्ण प्रभु। హరే కృష్ణ हरे कृष्ण प्रभु जी, दंडवत प्रणाम प्रभु जी। హరే కృష్ణ मात्र आज्ञातिकिं विद्यां शमनीं सर्वकर्मणां वितरिष्ये यया चासौ भयं चाति तरिष्यति। हरे कृष्ण प्रभु जी। హరే కృష్ణ ఓకే హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు చూద్దాము. హరే కృష్ణ ప్లీజ్. మాత్రే मात्रे నా తల్లికి, ना तल्लिकी ఆధ్యాత్మికీం आध्यात्मिकीं ఆధ్యాత్మిక జీవనపు ద్వారమును తెరుచునది. ఆధ్యాత్మిక జీవనపు ద్వారమును తెరుచునది. తెరుచున్నది. విద్యాం జ్ఞానము, శమనీం
నశింపచేయుచు నశింపచేయుచు సర్వకర్మణాం సర్వకర్మణాం కామ్యకర్మలన్నింటినీ కామ్యకర్మలన్నింటినీ వితరిష్యే వితరిష్యే నీ నొసగగలను నేనొసగలను యయా యయా దేని ద్వారానైతే దేని ద్వారానైతే చ చ కూడా కూడా అసౌ అసౌ ఆమె ఆమె భయం భయం భయమును చ చ కూడా కూడా అతితరిష్యతి అతితరిష్యతి దాటగలదు. దాటగలదు. హరే కృష్ణ. శ్రీల ప్రభుపాదుల వారి యొక్క భావము. ఆధ్యాత్మిక జీవనమునకు ద్వారము వంటి ఈ ఉదాత్తమగు జ్ఞానమును నా తల్లికి కూడా నేను వర్ణింతును. ఆమె సర్వ కర్మ ఫలములను నశింపజేసుకొని పూర్ణత్వమును ఆత్మానుభవమును బడియగలదు. ఆ విధంగా ఆమె కూడా భయము నుండి విడివడగలదు. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఆధ్యాత్మిక జీవనమునకు ద్వారము వంటి ఈ ఉదాత్తమగు జ్ఞానమును నా తల్లికి కూడా నేను వర్ణింతును. ఆమె సర్వ కర్మ ఫలములను నశింపజేసుకొని పూర్ణత్వమును ఆత్మానుభవమును బడియగలదు. ఆ విధంగా ఆమె కూడా భయము నుండి విడివడగలదు. శ్రీకృష్ణ. భాష్యము శ్రీల ప్రభుపాదుల వారి ద్వారా. భాష్యం. గృహమును వీడునప్పుడు కర్దమముని తన భార్యయగు దేహహూతిని గురించి కొంత ఆతురతను కలిగియుండెను. కనుకనే భవబంధము నుండి కేవలము కర్దమమునేగాక దేవహూతి సైతము తన కుమారుని నుండి ఉపదేశమును పొంది విడివడనున్నదని కపిలముని వాగ్దానము చేసెను. ఆత్మానుభవ ప్రాప్తి కొరకై సన్యాసమును గొని భర్త వెడలిపోవునప్పుడు అతని ప్రతినిధియగు కుమారుడు అంటే తండ్రితో సమానంగా జ్ఞానవంతుడు తల్లిని ఉద్ధరించుటకు గృహమునందే నిలిచియుండుట ఎనడి విషయమున ఇచ్చట చక్కని ఉపమానము నెలకొనినది. సన్యాసి అయిన వాడు భార్యను వెంటగొని పోరాదు. వానప్రస్థ జీవనమునందు లేదా వానప్రస్థ సన్యాసముల నడుమ స్థితియందు ఎటువంటి మైథున సంబంధము లేకుండా భార్య సహాయమును పొందవచ్చును. కానీ సన్యాస ఆశ్రమమునందు మాత్రము ఎవ్వరునూ భార్యను వెంట నుంచుకొనరాదు. లేనిచో ఆధ్యాత్మిక భవ కార్యమున ఎటువంటి అవరోధము ఉండునట్లుగా కర్దమముని వంటి వాడు తన భార్యను వెంట నుంచుకొనుచో హరే కృష్ణ వెంట నుంచుకొనుకోగలిగేవాడు. సన్యాస జీవనమున ఎవరును స్త్రీలతో ఎటువంటి సంబంధమును కలిగియుండరాదనడి వైదిక ఉత్తర్వును కర్దమముని అనుసరించెను. కానీ భర్త పరిత్యజించినట్టి భార్య గతి ఏమిటి? ఆమె
తన కుమారునికి అప్పజెప్పబడగా బంధము నుండి తల్లిని ఉద్ధరింతునని తనయుడు వాగ్దానము చేయును. స్త్రీ ఎన్నడూనూ సన్యాసము తీసుకొనరాదు. స్త్రీలు సన్యాసమును స్వీకరించుటకు వేదములయందు అంగీకారము లేకున్నను నవీన కాలమందు కొన్ని నామమాత్రపు ఆధ్యాత్మిక సమాజములు స్త్రీలకు కూడా సన్యాసము నొసుగుటను సృష్టించినవి. ఒకవేళ అది అనుమతింపబడియే ఉన్నచో కర్దమముని తన భార్యను కూడా వెంట తీసుకువెళ్ళి ఆమెకు సన్యాసము నొసగడివాడే కానీ వాస్తవమునకు స్త్రీ గృహమునందే నిలిచియుండవలెను. బాల్యమునందు తండ్రిపై ఆధారపడుట, యవ్వనమునందు భర్తపై ఆధారపడుట, వృద్ధాప్యమునందు కపిలుని వంటి కుమారునిపై ఆధారపడి పడుట ఎనడి 3 జీవస్థితులనే ఆమె కలిగియుండును. వృద్ధాప్యమున స్త్రీ యొక్క పురోగతి కుమారునిపై ఆధారపడి ఉండును. ఆదర్శనీయుడైన తనయుడు అగు కపిలముని తన తల్లి యొక్క ఉద్ధారమును గూర్చి తండ్రికి ఆశ్వాసము నొసుగుచున్నాడు. అంతటా అతడు తన భార్య గూర్చిన చింత లేకుండా ప్రశాంతంగా వెడలిపోగలడు. హరే కృష్ణ. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యతీశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్ కి జై. ఈరోజు మనము శ్రీమద్ భాగవతంలోని 40వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యం ద్వారా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఇక్కడ కర్దమ ముని సన్యాసము అనేటువంటి అధ్యాయంలో మనం చూస్తున్నటువంటి క్రమంలో ఆ కర్దమ ముని తన పుత్రుడుగా అవతరించినటువంటి కపిలుని భగవానుడుగా ఎరిగి ఏకాంత సమయంలో ఏకాంత ప్రదేశంలో ఆ భగవంతుణ్ణి చేరి, అంటే ఆ కపిల భగవాన్ని చేరి ఆయనకు ప్రణామాలు అర్పిస్తూ, సో నిరంతరము ఆయన్నే తలస్తూ ఆయన సన్యాసము స్వీకరించదలుచుకున్నటువంటి విషయాన్ని చెప్పడము, దానికి ఆయన సమ్మతిస్తూ ఆ కర్దముణ్ణి సన్యాసం అంటే సన్యాస ఆశ్రమమునకు వెళ్ళవలసిందిగా ఆయన చెప్తూ ఉంటారు. ఆయన అంటున్నాడు ఇంకా, సో గత శ్లోకాల్లో నా చేత అనుమతించబడినందున, అంటే సన్యాసం స్వీకరించడానికి ఆ కర్దముడికి ఆ భగవంతుడే అనుమతి ఇచ్చినటువంటి అందువలన ఆయన ఇంకా చెప్తున్నారు, నీ కర్మలన్నింటినీ కూడా నాకే అర్పించి నీ యొక్క ఇష్టానుసారంగా నీవు సన్యాసమును స్వీకరించుము. తద్వారా ఆ దుర్జయమైనటువంటి మృత్యువును కూడా జయించి అమృత తుల్యమైనటువంటి అంటే ఇక్కడ నిత్యమైనటువంటి విషయాన్ని నీవు చేరుకోగలుగుతావు అని చెప్తాడు. అలాగే ఇంకా ఆయన చెప్తూ, సర్వజీవుల హృదయములందు విరాజమానుడై ఉండేటువంటి స్వయం ప్రకాశ పరమాత్ముడునైనటువంటి నన్ను నీ యొక్క బుద్ధి ద్వారా హృదయమునందు నీవు సర్వదా గాంచగలుగుతావు
అని ఆయనకి అభయం వస్తుంటున్నారు. సో ఆ విధంగా నీవు ఆ పరమాత్మునైనటువంటి నన్నే నీ యొక్క హృదయంలో నీ బుద్ధి ద్వారా దర్శించగలగడం వలన నీవు శోకము మరియు భయములను నుండి విడివడి నిత్యమైనటువంటి జీవన స్థితిని నీవు పొందగలవు అంటూ చెప్పినటువంటి అంశాన్ని మనము నిన్నటి శ్లోకంలో చూసిన అంతకుముందు అంశాల్లో, అలాగే ముఖ్యంగా నిన్నటి శ్లోకంలో ఆ భగవంతుడు కర్దముడితో చెప్తున్నటువంటి సర్వజీవుల హృదయాలలో సర్వాంతర్యామిగా ఉన్నటువంటి ఆ పరమాత్ముణ్ణి గురించి చెప్తూ ఆ స్వయం ప్రకాశమానుడు ఆ భగవంతుడు అనేటువంటి విషయాన్ని, ఆ పరతత్వం యొక్క అనుభూతులలో మొదటిదిగా మనకున్నటువంటిది ఆ బ్రహ్మము, బ్రహ్మజ్యోతి, తర్వాత పరమాత్ముడు, భగవానుడు. సో ఇక్కడ ఆ భగవాన్ని అనుభూతమునర్చుకున్నట్లయితే మిగిలినటువంటివి యథావిధిగానే అనుభూతమునర్తాయి అనేటువంటి విషయాన్ని మనం చూసినటువంటిది నిన్నటి క్లాసులో. సో ఆ భగవంతుడు కర్దముడితో చెప్తూ ఉన్నటువంటి విషయం, సర్వాంతర్యామిగా ఉన్నటువంటి నన్నే నీ యొక్క హృదయంలో దర్శించుకోగలుగుతావు నీవు పరమాత్మ రూపంలో నిలిచి ఉన్నటువంటి. ఎందుకంటే భగవద్గీతలో కూడా చెప్తారు, ద్రష్ట హనుమంత అంటే ఈ దేహంలో, ఈ భౌతికమైనటువంటి దేహంలో ఆత్మతో పాటు పరమాత్ముడు కూడా ఉంటాడు. అన్ని జీవులలోనూ ఆ పరమాత్ముడు, ఒక మానవుల్లోనే కాదు, జంతువులోనూ, వృక్షాల్లోనూ, ప్రతి జీవిలో కూడా ఆ పరమాత్ముడు ఉంటాడు అని. సో అవి ఆ పరమాత్ముడు మనం చేసేటువంటి ఈ కర్మలకు సాక్షిభూతుడుగాను, తర్వాత ఈ దేహాన్ని వదిలి మరొక దేహాన్ని పొందినప్పుడు మనము మన గతకు సంబంధించినటువంటి విషయాలను మర్చిపోతాం కనుక వాటిని మనకి ఇచ్చేటువంటి, అనుమతించేటువంటి వాడు, అంటే ఆ కర్మలను గత జన్మలలో చేసుకున్నటువంటి కర్మలను అనుభవించే విధంగా చేసేటువంటి వాడు ఆ భగవంతుడు. సో అటువంటి మరి ఆ భగవంతుడు ఇక్కడ కర్దముడితో ఇస్తున్నటువంటి అంశము. సో సర్వదా నీవు నన్ను నీ యొక్క హృదయంలో దర్శించుకోవడం వల్ల, అంతకుముందు కర్దముడు కూడా చెప్పాడు, నిన్ను సర్వదా నా హృదయంలో ఉంచుకొని నేను పరిచరించదును అని అడిగాడు. సో ఆ విధంగా హృదయంలోనే ఉంచుకోవడం వల్ల, ఆ హృదయస్థ పరమాత్ముని దర్శించుకోవడం ద్వారా ఈ తాత్కాలికమైనటువంటి ఈ భవబంధనాలు, ఈ భౌతిక జగత్తులోకి వచ్చినప్పుడు ఖచ్చితంగా శోకాలు, భయము అనేటువంటిది ఉంటుంది. సో మరి ఈ శోకరహితము, భయరహితము, అభయత్వము ఎప్పుడు లభిస్తుంది అంటే ఆ భగవంతుని యొక్క సాంగత్వాన్ని పొందిన, ఆ భక్తి యోగం ద్వారా ఆ భగవంతుణ్ణి పూజించినప్పుడు, ఆ భగవంతుణ్ణి నిరంతరము గుర్తు చేసుకున్నప్పుడు. సో ఎందుకంటే ఆ భగవంతుణ్ణి మర్చిపోయిన కారణంగానే అవిద్యలో ఉండిపోతున్నాము, మోహానికి గురి అవుతూ ఉన్నటువంటిది. మరి భగవంతుణ్ణి స్మరించుకోవడం, భగవంతుణ్ణి గుర్తుంచుకోవడం ద్వారా ఆ అజ్ఞానం తొలగించబడుతుంది, జ్ఞానం పొందుతూ ఉన్నాం. సో మరి వెలుతురు వచ్చినప్పుడు చీకటి ఏ విధంగా అయితే తొలగిపోతూ ఉంటుందో, మరి ఆ భగవంతుడు మనం గుర్తుంచుకున్నప్పుడు, కృష్ణుడు వెలుతురు, ఆ వెలుతురు వచ్చినప్పుడు ఇక చీకటి, అజ్ఞానము అనేటువంటి చీకటి అంతా కూడా తొలగిపోతుంది. కాబట్టి ఈ భౌతిక జగత్తు యొక్క లక్షణాలైనటువంటి శోకము, దుఃఖము వంటివి వాటి నుండి బయటపడతావు అనేటువంటి విషయాన్ని మనము చూసినటువంటి. సో ఇంకా ఆ కర్దమ మునికి ఆ కపిల భగవానుడు చెప్తూ ఉన్నటువంటి అంశాలు ఇక్కడ ఆయన. సో ఈ శ్లోకంలో ఈ విధంగా చెప్తున్నారు, మాత్ర ఆధ్యాత్మికీం విద్యాం శమనీం సర్వకర్మణాం వితరిష్యేయయా చాసౌ భయం చాతి తరిష్యతి. ఇక్కడ మాత్రే అంటే నా తల్లికి. సో ఆ కర్దమ ముని యొక్క భార్య అయినటువంటి ఆ దేవాహూతి గురించి ఇక్కడ ప్రస్తావిస్తూ ఉన్నారు ఆ భగవంతుడు కపిలముని. సో నా తల్లి అంటే ఆ కర్దముడి భార్య అయినటువంటి దేవహూతి. ఆధ్యాత్మికీం విద్యా
అంటే ఆధ్యాత్మికీం అంటే ఆధ్యాత్మిక జీవనపు ద్వారమును తెరుచున్నది, ఆధ్యాత్మిక జ్ఞానాన్ని కలగజేసే విధంగా, ఆ కలగజేసేటువంటి ఆధ్యాత్మిక జీవనానికి సంబంధించినటువంటి ఆ ద్వారం తెరిచేటువంటి జ్ఞానాన్ని ఇస్తాను. శమనీం సర్వకర్మణాం అంటూ ఉన్నారు. అంటే సర్వకర్మణాం కామ్యకర్మలన్నింటినీ నశింపచేసేటువంటి, సో మనం ఇప్పటి వరకు చేసినటువంటి కామ్యకర్మలలో బంధనాలలో చిక్కుకొని ఉన్నటువంటి కోటాను కోట్ల జన్మల ద్వారా చేసినటువంటి ఈ విధానం, సో ఈ కర్మ, ఈ అన్ని కర్మల ఫలాలను నశింపచేసి ఆధ్యాత్మికమైనటువంటి మార్గం వైపు ప్రయాణించేటువంటి జ్ఞానాన్ని వితరిష్యే నేను ఇవ్వగలను. మరి ఎటువంటిది ఇవ్వగలను అంటున్నాడంటే యయా చాసౌ భయం చాతి తరిష్యతి, దేని ద్వారా అయితే ఆమె యొక్క భయమును దాటిపోగలుగుతుందో, భయాన్ని తొలగించుకోగలుగుతుందో దాన్ని నేను ఇవ్వగలను అంటూ చెప్తున్నాడు ఆ భగవంతుడు కర్దముడితో, కపిల భగవానుడు. సో ఇక్కడ భావం శ్రీల ప్రభుపాదుల వారి ద్వారా మనం చూసినట్లయితే ఆయన చెప్తున్నారు, ఆధ్యాత్మిక జీవనమునకు అంటే ఆ దేవహూతి కర్దముడు ఎప్పుడైతే సన్యాసంను స్వీకరించి వెళ్తానన్నాడో అప్పుడు ఆమె అడిగింది ఆయన్ని, నాకు అభయత్వము నొసగుము అన్నది. అంటే భయరాహిత్యం కావాలి, శోకరాహిత్యంగా ఉండే విధంగా, అంటే తానుకు లభించినటువంటి అవకాశాలను సద్వినియోగపరచుకోక ఆమె భౌతికమైనటువంటి విషయాలపైనే ఆకర్షితమై ఉన్నది. సో ఆ విషయాన్ని తెలుసుకొని కర్దముడు వంటి ఉత్తమ భర్తగా పొంది గురువుగా ఉన్నటువంటి ఆయన్ని సరైనటువంటి క్రమంలో ఉపయోగించుకోలేదు అనేటువంటి విషయాన్ని తెలిసి ఆమె నాకు అభయత్వమొసగుము అని చెప్పి అడిగినటువంటి. సో కనుక ఇక్కడ మరి కర్దముడు ఆమెను వదిలి వెళ్ళేటప్పుడు మరి భార్యగా ఆమె అడిగినటువంటి దాన్ని నెరవేర్చవలసినటువంటి బాధ్యత అతనికి ఉంది కనుక ఆ విధమైనటువంటి ఆతురత ఇంకా కర్దముడు కలిగి ఉండేటువంటి అవకాశం ఉన్నట్లయితే మళ్ళీ అదే గుర్తుకొచ్చినట్లయితే ఆ భగవంతునిపై ధ్యాస సరిక్రమంగా నడవదు కనుక. సో ఇక్కడ అందుకే కపిల భగవానుడు ఆ దేవహూతి కుమారుడుగా వచ్చినటువంటి ఆ భగవానుడు చెప్తూ ఉన్నాడు కర్దముడితో, ఆధ్యాత్మిక జీవనమునకు ద్వారము వంటి ఈ ఉదాత్తమగు జ్ఞానమును, అంటే ఈ భవబంధనాలను, ఈ భౌతిక జగత్తు నుండి బయటపడేటువంటి మార్గము, ఆధ్యాత్మిక లోకాలను చేరేటువంటి మార్గం. సో ఎందుకైతే ఇప్పుడు ఇంతకుముందు కర్దముడితో అన్నాడు కదా, సర్వజీవ హృదయములందు విరాజమానుడనై ఉండేటువంటి స్వయం ప్రకాశమాన పరమాత్ముడుగా నన్ను నీ యొక్క బుద్ధి ద్వారా సర్వదా నీవు గాంచగలవు, తద్వారా శోకము భయము తొలగిపోయి నిత్య జీవన స్థితిని నీవు పొందగలవు అని చెప్పాడు. మరి తన భార్య, తనతో ఉన్నటువంటి తన భార్య తల్లి అంటే కర్దముడి భార్య, అలాగే ఆ కపిల భగవానుడి యొక్క తల్లి మరి తండ్రి వనానికి సన్యాసం స్వీకరించినప్పుడు తల్లిని ఉద్ధరించవలసినటువంటి బాధ్యత కుమారుడి పైన ఉంటుంది. సో ఆ కర్తవ్యాన్ని గుర్తు చేస్తూ ఆయన ఇక్కడ చెప్తూ ఉన్నాడు తండ్రికి, అంటే తండ్రి నిశ్చింతగా సన్యాసానికి వెళ్ళడానికి తగినటువంటి మార్గాన్ని చెప్తూ ఉన్నారు. ఆధ్యాత్మిక జీవనమునకు ద్వారము వంటి ఈ ఉదాత్తమగు జ్ఞానమును, ఏంటి సాంఖ్యతత్వం అంటే శోకరహితము భయరహితము అయినటువంటి జ్ఞానము ఏమిటి? మరి ఆధ్యాత్మిక జ్ఞానము, ఆ భక్తి మార్గము. సో ఆ ఉదాత్తమగు జ్ఞానమును నా తల్లికి కూడా నేను వర్ణింతును, తల్లికి కూడా నేను వివరిస్తాను. ఆమె సర్వ కర్మ ఫలములను నశింపచేసుకొని ఆ జ్ఞానాన్ని పొందడం వల్ల, ఎప్పుడైతే జ్ఞానాన్ని పొందుతూ ఉన్నామో అజ్ఞానం తొలగిపోతుంది, వెలుతురు వస్తుందో చీకటి తొలగిపోతుందో, అలాగే ఆమె
అంతకుముందు ఆమెకు ఉన్నటువంటి సర్వ కర్మ ఫలాలను నశింప చేసుకొని పూర్ణత్వాన్ని పొందడానికి ఆత్మానుభవంను పొందగలుగుతుంది. పూర్ణత్వాన్ని ఆత్మానుభవమును పొందగలుగుతుంది. అంటే ఈ భౌతిక దేహము నేను కాదు, ఆత్మను, శాశ్వతమైన తత్వాన్ని ఆమె తెలుసుకోగలుగుతుంది. అలాగే ఆత్మ పరమాత్మల మధ్య ఉండే సంబంధాన్ని ఆమె తెలుసుకోగలుగుతుంది. అటువంటి జ్ఞానాన్ని నేను ఆమెకు ఇవ్వగలను అని చెప్తున్నా. ఆ విధంగా అంటే ఆ జ్ఞానాన్ని పొందినటువంటి ఆమె కూడా, నా తల్లి కూడా, అంటే ఎవరు, దేవహూతి కూడా భయము నుండి విడిపడగలదు. అంటే ఆమెకు కూడా నేను అభయత్వమును వసగగలను. నా తల్లి నిన్ను ఏదైతే అడిగిందో అభయత్వము, దానిని కూడా నేను వసగగలను అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో ఇంకా మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చాలా చక్కగా వివరిస్తూ ఉన్నటువంటి అంశము ఈ సందర్భానుసారంగా ఆయన చెప్తున్నట్టు, గృహమును వీడినప్పుడు కర్దమముని తన భార్యయగు దేవహూతిని గూర్చి కొంత ఆతురతను కలిగి ఉండే అవకాశం ఉన్నది. కనుకనే బంధము నుండి కేవలము ఆ కర్దమునే గాక దేవహూతి సైతము విడివడనున్నది అని కపిల ముని వాగ్దానం చేశారు. సో కపిల భగవానుడు తన పుత్రుడుగా అవతారం తీసుకున్నటువంటి ఆ భగవంతుడు ఆ కర్దముడికే కాదు, దేవహూతి సైతము కూడా ఈ బంధనముల నుండి, ఈ భవబంధనముల నుండి, కేవలము ఆ కర్దమునే కాకుండా దేవహూతి సైతము అంటే సన్యాసమును స్వీకరించినటువంటి కర్దముడే కాకుండా సన్యాసము స్వీకరించకపోయినా దేవహూతి కూడా అదే స్థితిని పొందగలదు అని వాగ్దానం చేస్తూ ఉన్నాడు. భగవంతుడే ఇక్కడ వాగ్దానం చేస్తూ ఉన్నటువంటి స్థితి ఇక్కడ. సో ఇంకా శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, మరి ఆత్మానుభవ ప్రాప్తికై సన్యాసమును కొనిపోయినప్పుడు పురుషుడు వెడలిపోయినప్పుడు, భర్త వెడలిపోయినప్పుడు అతని ప్రతినిధిగా ఉన్నటువంటి కుమారుడు, సో అంటే ఆ కుమారులలో ఎవరైతే తండ్రితో సమానంగా జ్ఞానవంతుడై ఉన్నాడో అటువంటి వాడు తల్లిని ఉద్ధరించుటకు గృహమునందే నిలిచి ఉండేటి అనేటువంటి విషయము ఇచ్చట చక్కని ఉపమానంగా నెలకొనినది అని చెప్తున్నారు. మరి కపిల భగవానుడు గృహమునందే ఉండి ముందు తల్లిని ఉద్ధరించి తాను అనేటువంటి విషయాన్ని చెప్తున్నారు. సో కాబట్టి ఇక్కడ భర్త సన్యాసమును తీసుకున్నప్పుడు ఆయన ప్రతినిధిగా ఉన్నటువంటి కుమారుడు తల్లిని ఉద్ధరించేటువంటి బాధ్యత తీసుకోవాలి అనేటువంటి ఈ సామాజికమైనటువంటి న్యాయాన్ని గురించి ఇక్కడ మనకు చెప్తున్నారు. సో అదే ఇక్కడ ఇచ్చట చక్కని ఉపమానము నెలకొని ఉన్నది అని చెప్తున్నారు. మరి ఇంకా ఆయన చెప్తూ ఉన్నటువంటి విషయం ఏంటంటే, సన్యాసి అయినటువంటి వాడు భార్యను వెంటకొని పోరాదు. ఎందుకంటే సన్యాస ఆశ్రమంలో ఎటువంటి స్త్రీ తో సంబంధాలను కలిగి ఉండరాదు అని చెప్తారు. సో అందుకే మనకు జగద్గురు శ్రీల ప్రభుపాదుల వారి గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారి గురించి చెప్తాను. మొన్ననే ఆయన గురించి చూసుకున్నాం. ఆవిర్భవ 150వ ఆర్భవ సింహ గురువుగా చెప్తూ ఉంటాం ఆయన్ని. సో ఆయన ఎవరైనా స్త్రీలు అంటే ఆయన శిష్యుల యొక్క భార్య అయి ఉండొచ్చు. ఆమె మాట్లాడుతాను ఏకాంతంగా అంటే, లేదు నా శిష్యుల ముందే మాట్లాడాలి అని చెప్పేవారట. సో ఆ విధంగా సన్యాసం యొక్క పూర్ణత్వాన్ని అంటే విధానాన్ని ఆయన ఆచరించి చూపించినటువంటి వారు. సో భక్తి సిద్ధాంత సరస్వతుల వారు. సో ఆ విధంగా సన్యాసి అయినటువంటి వాడు భార్యను, ఆ సన్యాస ఆశ్రమాన్ని స్వీకరించినటువంటి వాడు భార్యను వెంటకొని పోరాదు అని చెప్తారు. కానీ వానప్రస్థ జీవనమునందు కానీ లేదా వానప్రస్థము సన్యాసముల నడుమ ఉండేటువంటి, ఇప్పుడు ఇంతవరకు కర్దము ఉంది అదే పరిస్థితిలో, నడుమ స్థితి యందు ఎటువంటి మైథున సంబంధము లేకుండా భార్య సహాయమును పొందవచ్చును అని చెప్తున్నారు.
అంటే వానప్రస్థములో కానీ గృహస్థాన్ని వదిలి వానప్రస్థమునకు వచ్చినప్పుడు, లేదా వానప్రస్థానికి మరియు సన్యాసానికి నడుమ స్థితిలో ఉన్నప్పుడు ఎవరైనా భార్య యొక్క సహాయాన్ని పొందవచ్చు. కానీ ఎప్పుడైతే సన్యాసాశ్రమమునందు మాత్రము ఎవ్వరు కూడా భార్య యొక్క సహాయమును కూడా పొందకూడదు. అంటే స్త్రీలతో సంబంధాన్ని కలిగి ఉండవద్దు అనేటువంటి ఏ విషయంలోనూ అనేటువంటి చెప్తున్నారు. సో, అదే విషయాన్ని ఇక్కడ చెప్తున్నారు. లేనిచో ఆత్మానుభవ కార్యమున ఎటువంటి అవరోధము ఉండనట్లుగా కర్దమముని వంటి వాడు తన భార్యను వెంట నుంచుకొనుకోగలిగేవాడు కదా. ఒకవేళ సన్యాసాశ్రమానికి స్త్రీ ఆటంకం కాదు అని అనుకున్నట్లయితే కర్దముడు వంటి వాడు సో వెంట ఉంచుకునేవాడే కదా అనేటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. సన్యాస జీవమున ఎవరును స్త్రీలతో ఎటువంటి సంబంధమును కలిగి ఉండరాదనడి వైదిక ఉత్తర్వును కర్దముడు అనుసరించెను. సో అలాగే చైతన్య మహాప్రభువులు, భక్తి సిద్ధాంత సరస్వతుల వారు కూడా అవి మనకి ఆచరించి చూయించినటువంటి విషయాలు. కానీ భర్త పరిత్యజించినట్టి భార్య గతి ఏమిటి? మరి సమాజంలో వస్తుంటాయి కదా ప్రశ్నలు. ఆమె తన కుమారునికి అప్పజెప్పబడగా బంధము నుండి తల్లిని ఉద్ధరింతునని తనయుడు వాగ్దానం చేయును. స్త్రీ ఎన్నడూను సన్యాసం తీసుకొనరాదు అని, స్త్రీలు సన్యాసమును స్వీకరించుటకు వేదాలలో చెప్పబడి లేదు అనేటువంటి విషయాన్ని చెప్తున్నారు. కానీ నవీన కాలంలో నామమాత్రమైనటువంటి ఈ ఆధ్యాత్మిక సమాజంలో కొందరు స్త్రీలకు కూడా ఇస్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు నిరసిస్తూ ఉన్నారు. ఒకవేళ ఇదే ఇప్పుడు ఈ నవీన కాలంలో వీళ్ళు చేస్తున్నదే వాస్తవమే అయినట్లయితే మరి భాగవతంలో మనకున్నటువంటి కర్దముడు ఎందుకు తన భార్యను వెంట తీసుకువెళ్ళరాలేదు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో ఆయన కూడా తీసుకుని వెళ్ళి ఆమెకు కూడా సన్యాసం ఇచ్చేవాడే కదా. కనుక మన మన శాస్త్రాలలో అది కాకపోతే గృహస్థమునందు ఉన్న ఆమెకు కూడా అటువంటి స్థితే కలుగుతుంది ఆధ్యాత్మిక జ్ఞానాన్ని పొందినప్పుడు అని చెప్తూ ఉన్నారు. సో అంటే స్త్రీకి ఉన్నటువంటి గొప్ప అవకాశం అది. సో సన్యాసం స్వీకరించకపోయినా అదే ఫలితాన్ని ఆధ్యాత్మిక విధానంలో పొందేటువంటి అవకాశం ఉన్నది అనేటువంటి విషయాన్ని కూడా చెప్తున్నారు. సో ఆ విషయాలు చిన్నప్పుడు తల్లిదండ్రుల ద్వారా నేర్చుకొని ఆ జ్ఞానాన్ని, యవనవతి అయినప్పుడు భర్తను స్వీకరించిన తర్వాత భర్త ద్వారా ఆ విషయాలను తెలుసుకొని, ఆ తర్వాత వృద్ధాప్యంలో పుత్రుల ద్వారా ఆ విధంగా స్త్రీ పురోగతిని పొందవచ్చు అని, వృద్ధాప్యమున స్త్రీ యొక్క పురోగతి కుమారుడిపై ఆధారపడి ఉండును అని, ఆదర్శవంతుడైనటువంటి పుత్రులు తల్లిని ఉద్ధరించేటువంటి బాధ్యత తీసుకోవాలి అనేటువంటిది ఇక్కడ మనకి చాలా చక్కగా ఉపమానంగా చెప్పబడినటువంటిది. ఆదర్శనీయుడైన తనయుడగు కపిలముని తన తల్లి యొక్క ఉద్ధారతను గూర్చి తండ్రికి ఆశ్వాసము నొసుగుచున్నాడు. తండ్రికి కూడా వాగ్దానం చేస్తూ ఉన్నాడు, నా తల్లి యొక్క బాధ్యతను నేను స్వీకరిస్తున్నాను, ఆమెను కూడా నీవు ఏ స్థితినైతే పొందుతున్నావో ఆ స్థితి ఆమెకు పొందే విధంగా నేను ఆధ్యాత్మిక జ్ఞానాన్ని కలగజేస్తాను అంటూ పుత్రుడుగా వచ్చిన భగవంతుడు ఇస్తూ ఉన్నటువంటి వాగ్దానం. సో కాబట్టి అందువల్లనే అతడు తన భార్యను గురించి, ఎందుకంటే ఇప్పటి వరకు అన్ని విషయాల్లో భర్త భార్యపై ఆధారపడి ఉన్నటువంటి వాడు. సో మరి ఈ మధ్యలో వదిలివేస్తున్నప్పుడు కొంత ఇది ఉంటుంది కదా. కనుకనే అతడు భార్యను గురించి చింత లేకుండా ప్రశాంతంగా సన్యాసమును స్వీకరించగలడు అంటూ చెప్తున్నాడు. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరైనా ఏవైనా